嗱，呢一2第3堂嚟講到上帝在世界裏邊殺，世界唔係驚，但係世界唔係驚啊，當上帝要在世界裏中啊，因為到上帝保佑世界，上帝保佑世界，熱天叫照顧世界，叫看顧世界，叫大家同齊。嗱，呢個詩篇記8月8第8節按樣樣講到，個人上帝保佑世界。ยังก็ยินหลุยปออยู่สิก้าเพชรจาริเตลยูเชลิเดยินปออยู่สิก้าจิวเฉยฉันปออยู่สิก้าสิก้ากันแนนดิปออยู่สิก้าตู้ให้สู้สองตีปออยู่สิก้าก็ยังทำไมนะยิ่งไปสองตีปออยู่สิก้าโมหันจียินหลุยปออยู่สิก้ายูหันจีเฉยฉันปออยู่สิก้ายูหันจียูจิตวิกันยินไทยเล็บยินบุตรปออยู่สิก้ายูหันจี但係啲錯天錯地嘅上帝，萬主嘅主，萬邦嘅邦，所以上帝耶穌基督保佑世界冇限制，就佢保佑世界熱天佢帶世界要計新嘅力量，要精神，要強嘅力嚟行呢個世界，嚟行呢個社會，因為有社會嘅日子，世界啲命容易，熱天要問題，要痛苦，要煩惱，要逼實，所以係講上帝。保佑世界嚟講，世界也唔是驚人嚟顧害世界，也唔是驚你暗中嚟傷害世界，因為要奇妙上帝保佑世界。嗱，上帝祝福大家，見到我禱告本隆重兄弟姊妹，嗱，可能你去到要去到網絡行咧行到呢個身份，去到安苦，去到安驚，做家要少，做家要驚，出門要驚，上帝保佑你，呢個小病嘅心肝你嘅禱告，上帝你看，隆重聽呢個禱嘅，聽呢個禱告，強日信心格愛嘅，嘅小病嘅心肝你嘅要通齊，你嚟保佑佢，佢照顧佢，佢出門上下你保佑佢，嗱你本佢新嘅力量，佢新嘅精神嚟行呢個世界，帶佢去勝利嘅路，阿門。